हेलो नमस्कार मैं कंकन बाबू कह आसो नलबारी पर आज मैं बहुत दिन भिडिओ सिडिओ बना ना आज भिडिओ बनम भाव माये हाल बुई आसे आज भिडिओ मैं मोबाइल दी भिडिओ बना बेसिभाग कि आज मैं मोबाइल दी भिडिओ नबना आज केमेरा दी भिडिओ बनबा लगभग केमेरा तो मैं पड़ी आसे बहुत दिन केमेरा दी भिडिओ बना ना कौर आसे केमेरा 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 लैसो रो ये मोर केमेरा तो ये भिडिओ बना बेसिभाग ये मोर केमेरा यू केमेरा डिजे ओस्मो कह अन करूँ रो अन केमेरा अन हल वन टू थ्री तीन बार टिपी दिल आगक लगे ये मोर केमेरा ये आज भिडिओ बनम सक भा ना मजा ना मजा इतना मैं मैं लगर छाली घर जा कल पसला आनबा जा बैकान बैक नीन आज सैकेल ले जा घर आसे ना नहीं मानी कलपा कटि दे बहुत भल चलि चाहिए पल ला माति दे जिका बेसि मंदिर सुंदर मंदिर কি অদ্ভুত প্রাণী এটো কলগাছৰ উঠা মানুহ ফাস্ট দেখা হ'ল এই পৃথিৱীত আপোনালোকে কমেন্ট কৰি জানিবছো ফাস্ট দেখা বেছি না মুনা ইয়াত কি তই কি কি হেতি কৰছ আতে টিও জিকা লেসেরা তাৰ পিছত যে আৰু হাসা হৈছ নেকি এ পুখুৰীত আছে পুখুৰীত মাছ চাছ হৈছ ই মানে বহুত কিবা কিবি হেতি কৰি থাকে মানে চৰকাৰী চাকৰি মানে আখা নকৰে ই ই মানে একদম পুৰা জালা তালা গতে ৰৈছ এ গতে একদম বঢ়িয়া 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 মজা বন্ধু দেউতাক খগেন দা খগেন দা আর ফে ধর্মেন্দ্র লড়া বিয়া পাত লাগে হ্যাঁ না লড়া বিয়া পাত লাগে এবার বহাগত নেক্সট বহাগত না কি না মাঘ হলি ভাবছ কইনা হইনা ভাল পাওয়া আছে না খাইছ মা কল পাছরা লো এরালো চলো যা বহুত বেছি গরম কিবাকে কলপাছলা লৈ কিবাকে দাবরাকে ঘৰত আহিলো আৰু এটা গাটো ধুইবা লাগিব মানে একদম থাকবা পাৰা নাই বিৰাট গৰম দিছে যদি ভিডিওটো চাই ভাল লাগিল লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব থ্যাংক ইউ